볼륨 조절을 해주세요. 안녕하세요. 메타마인드 교육 조신영입니다. 이번에 제 사이트에 생성형 AI 서비스 안에 이 효과음 생성이라는 기능을 추가했습니다. 이 효과음 생성이라는 것은 영화를 만들거나 유튜브 영상을 편집할 때 여러 가지 효과음들이 필요하잖아요. 그런 것들을 일일이 하나하나 다운로드 받거나 혹은 그 다운로드를 받을 때 뭐 저작권 걱정을 해야 될 수도 있고 여러 가지 제약 사항들이 있는데, 이제는 이 AI를 통해서 효과음을 내 마음대로 높은 퀄리티의 효과음을 제작할 수 있게 되었습니다. 우선 사용법은 간단합니다. 만들고자 하는 효과음을 이 프롬프트 입력란에 상세히 묘사해 주시면 됩니다. 자세할수록 퀄리티 높은 효과음 생성이 가능하고요. 예를 들어서 책상 위에 있던 유리컵이 떨어져서 대리석 바닥에 쨍그랑 깨지는 소리, 이런 식으로 여기 프롬프트 입력란에다가 입력해 놓고 이 효과음 생성을 누르시면 내가 원하는 효과음이 생성됩니다. 만약에 여러 개의 소리가 원하는 순서대로 차례대로 나오도록 하려면 그 프롬프트를 작성할 때 이렇게 시간 순서대로 소리가 나올 수 있도록 작성해 주시면 되겠습니다. 만약 원하는 소리가 나오지 않을 경우엔 프롬프트를 바꿔서 다시 시도하시면 되고요. 특히 여기 아래에 효과음 길이 자동 조절 옵션이라는 게 있습니다. 이거를 지금 현재 기본으로는 체크된 상태인데요. 이 경우에는 이 AI가 스스로 판단을 해서 최적의 그 효과음 길이를 알아서 만들어 주고요. 만약에 이걸 체크 해제하고 여기서 내가 원하는 길이대로 몇 초의 길이로 생성할 것인지를 선택해 주신다면 그 길이에 맞춰서 AI가 효과음을 생성해 줄 겁니다. 그리고 여기 프롬프트 입력란 바로 아래에 보시면 여러 가지 버튼들이 존재하는데요. 이것은 효과음 전문 용어들을 쭉 선택할 수 있도록 버튼으로 만들어 놓았습니다. 이 효과음 전문 용어란 버튼을 한번 클릭해 보면 여러 가지 예시 전문 용어들을 설명해 놓았는데요. 한 번씩 읽어 보시고 내가 필요한 효과음이 있다면 이거를 응용하셔도 좋을 것 같습니다. 이 중에서 내가 원하는 효과음을 하나 선택을 하면 이렇게, 만약에 이 프롬프트 입력란에 미리 입력된 내용이 있다면 이렇게 뜨고요. 그 맨 뒤에 그 프롬프트 전문 용어가 추가되겠죠. 만약에 내가 그게 아니라 삭제 후 교체 이 버튼을 클릭하게 되면 이렇게 모든 기존의 내용을 다 지우고 새롭게 이 전문 효과음의 프롬프트가 들어간 걸 보실 수 있습니다. 참고로 이 후시라는 효과음은 여기 보시면 보통 카메라가 움직이는, 특히 전환 효과라고 하죠. 그럴 때 보통 나오는 효과음이고요. 한번 이걸 테스트 삼아서 생성해 보겠습니다. 이건 대략 한 3초 정도로 해볼까요? 네, 효과음 생성 버튼을 누르면 여기에 로딩 아이콘이 표시되고요. 잠시 기다리시면 이 오디오 플레이어가 이 3초로 업데이트 된 걸 보실 수가 있죠. 재생 버튼을 눌러보면 네, 이런 식으로 효과음이 잘 생성된 것을 확인할 수가 있습니다. 만약에 이 효과음을 다운로드 받고자 한다면 여기에 점 3개 버튼을 클릭해서 다운로드 버튼을 클릭하시면 되겠습니다. 여기 포인트 부분을 보시면 효과음, 그러니까 지금 이 효과음 길이 자동 조절 옵션을 켜놓은 상태에서는 하나의 효과음을 생성할 때마다 100포인트가 소모되고요. 만약에 이 효과음 길이 자동 조절 체크 해제하고 내가 원하는 대로 원하는 초에 맞춰서 생성을 하게 된다면 이때는 1초에 하나씩 소모됩니다. 여기 무료 포인트 버튼을 클릭하면 어떻게 해야 이 포인트를 얻을 수 있는지 상세하게 다 나와 있으니까 참고하시고요. 직접 돈을 결제해서 포인트를 충전하는 방법도 있으니까 이 점도 참고하시기 바라겠습니다. 이상으로 효과음 생성 AI 서비스 출시 및 사용법 설명 영상을 마치도록 하겠습니다. 감사합니다.